जय राधा माधव कुंज बिहारी। जय राधा माधव कुंज बिहारी। गोपी जन वल्लभा गिरिवरधारी। गोपी जन वल्लभा गिरिवरधारी। यशोदनन्दन व्रज जनरञ्जन। यशोदनन्दन व्रज जनरञ्जन। यमुनातीरावनचारि। यमुनातीरावनचारि। जय राधा माधव कुंज बिहारी। जय राधा माधव कुंज बिहारी। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा
Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare Om Namo Bhagavate Vasudevaya Om Namo Bhagavate Vasudevaya Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya Om Namo Bhagavate Vasudevaya. Narayanam Namaskritya Naranchaiva Narottamam Devim Saraswatim Vyasam Tato Jayam Udirayet Nashta Prayeshu Abhadreshu Nityam Bhagavata Sevaya Bhagavati Uttama Shloke Bhakti Bhavati Naishtiki Srimad Bhagavatam Pratamaskandam Padaro Adhyayam Rendo Shlokam Sa Uttarasya Tanayam Upayema Iravatim Janame Dinadim Chaturas
जनमेजयादिश्चतुरस् तस्यामुत्पादयत् सुतान् तस्यामुत्पादयत् सुतान् सुतान् स उत्तरस्य तनयाम् उत्तरस्य तनया उपयेमा इरावतीम् उपयेमायिरावतीम् जनमेजयादिश्चतुरस् जनमेजयादिश्चतुरस् तस्यामुत्पादयत् सुतान् तस्यामुत्पादयत् सुतान् सः अतडु सः अतडु उत्तरस्य उत्तरुनि उत्तरस्य उत्तरुनि तनयां तनयनु तनयां उपयेमे विवाह माडेनु विवाह माಡೆನು इरावतिनि इरावतिनि जनमेजय आदीन् जनमेजयुडु मोदलगु जनमेजय आदि जनमेजयुడు మొదలగు चतुरः नलुगुरु నలుగురు तस्याम् आमे द्वारा ఆమె ద్వారా उत्पादयत् बडसेनु బడసెను సుతాన్ పుత్రులను పుత్రులను పరీక్షిన్ మహారాజు ఉత్తరుని కుమార్తెను వివాహమాడి జనమేజయాది నలుగురు పుత్రులను బడసెను. పరీక్షిన్ మహారాజు ఉత్తరుని కుమార్తెను వివాహమాడి జనమేజయాది నలుగురు పుత్రులను బడసెను. భాస్కరే ప్రభుజీ చదవండి భాష్యము. హరే కృష్ణ ప్రభుజీ. హరే భాష్యం. విరాటరాజు తనయుడైన ఉత్తరుడు పరీక్షిత్తునకు మేనమామ. తత్కరమున ఉత్తరుని తనయ అయిన ఇరావతి పరీక్షిత్తునకు మరదలై ఉన్నది. ఒకే గోత్రమునకు చెందినవారు కానప్పుడు మేనబావ మరదలు నడుమ మేనరిక వివాహము ఆమోదనీయమైనదే. ఈ విధముగా వైదిక విధాన వివాహ కార్యములందు గోత్రమునకు అధిక ప్రాధాన్యము వసగబడినది. అర్జునుడు సైతము మరదలైన సుభద్రను పరిణయమాడెను. జనమేజయుడు రాజర్షులలో ఒకడైన జనమేజయుడు పరీక్షిత్ మహారాజు యొక్క ప్రసిద్ధ తనయుడు. అతని జనని నామము ఇరావతి. కొందరి అభిప్రాయము ప్రకారము జనమేజయుని జనని నామము మాద్రవతి. అతడు జ్ఞాతానికుడు శంఖకర్ణుడనేది ఇరువురు పుత్రులను పడిసెను. కురుక్షేత్రంన పలు యజ్ఞములను గావించిన జనమేజయుడు శృతసేనుడు, ఉగ్రసేనుడు, భీమసేనుడు అను ముగ్గురు సోదరులను కలిగి ఉండెను. తచ్చల అజంత ప్రాంతమున ఆక్రమించిన అతడు తన తండ్రి అయిన పరీక్షిత్తునకు వసగబడిన ఆ ధర్మము శాపమునకు ప్రతీకారమును తీర్చుకున్న సంకల్పించను. తన తండ్రిని కాటువేసిన తక్షకునితో సహా సర్పజాతినంతటిని నశింపజేయుటకు అతడు గొప్ప సర్పయాగమును నిర్వహించను. కానీ పలువురు దేవతలు ఋషులు అభ్యర్థనతో సర్పజాతినంతటిని నశింపజేయవలనని తన నిర్ణయమును అతడు మార్చుకునవలసి వచ్చను. యాగము అర్ధాంతరముగా ఆపివేయబడినప్పటికీ దానికి సంబంధించిన వారందరినీ జనమేజయుడు తగినంతగా కానుకల నొసగి సంతృప్తిపరిచను. సర్పయాగ సమయమున మహాముని అయిన వ్యాసదేవుడు కూడా అతడ ఉపస్థితుడై కురుక్షేత్ర యుద్ధ విషయములన్నిటినీ అతనికి స్వయంగా వర్ణించి చెప్పాను. తదుపరి వ్యాసదేవుని ఆజ్ఞపై అతని శిష్యుడైన వైశంపాయనుడు మహాభారత చరిత్రమును జనమేజయునికి తెలియజేశాను. తండ్రి అకాల మరణం తీవ్రముగా తప్పించిన జనమేజయుడు అతనిని తిరిగి చూడగోరి తన ఆశయమును వ్యాసదేవునకు తెలిపాను. వ్యాసదేవుడు ఆ కోరికను నెరవేర్చగా జనమేజయుని తండ్రి తిరిగి అతని ఎదుట ప్రత్యక్షమయ్యాను. అంతటా జనమేజయుడు తన తండ్రిని వ్యాసదేవుని ఘనముగా పూజించను. ఆ విధముగా పూర్ణ సంతుష్టుడైన జనమేజయుడు యాగమునందు ఉపస్థితులై ఉన్న బ్రాహ్మణులందరికీ ఉదారముగా దానములు ఇచ్చాను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ.
ఆజహార అశ్వమేధాం స్త్రీన్ ఆజహారాశ్వమేధాం స్త్రీన్ గంగాయాం భూరి దక్షిణాన్ గంగాయాం భూరి దక్షిణాన్ శారద్వతం గురుం కృత్వా శాశ్వతం గురుం కృత్వా దేవా యత్రాక్షి గోచరాః దేవా యత్రాక్షి గోచరాః ఆజహారాశ్వమేధాం స్త్రీన్ ఆజహారాశ్వమేధాం స్త్రీన్ గంగాయాం భూరి దక్షిణాన్ గంగాయాం భూరి దక్షిణాన్ శారద్వతం గురుం కృత్వా శారద్వతం గురుం కృత్వా దేవయత్రాక్షి గోచరః దేవ యత్రాక్షి గోచరాః ఆజహార నిర్వహించెను ఆజహార నిర్వహించెను అశ్వమేధాన్ అశ్వమేధ యాగములను అశ్వమేధ యాగములను స్త్రీన్ మూడింటిని మూడింటిని గంగాయాం గంగాతటమున గంగాయాం తటమున భూరి విశేషముగా భూరి విశేషముగా దక్షిణాన్ దక్షిణలు దక్షిణాలు శారద్వతం కృపాచార్యుడు కృపాచార్యుడు గురుం గురువుగా గురువుగా కృత్వా స్వీకరించి స్వీకరించి దేవాహ దేవతలు దేవతలు ఎత్ర వాటి యందు వాటి అక్షి కనులకు కనులకు గోచరాహ గోచరించిరి గోచరించిరి నిర్దేశము కొరకై కృపాచారిని గురువుగా స్వీకరించిన పిమ్మట పరీక్షిన్ మహారాజు గంగా తటమున 3 అశ్వమేధ యాగములను నిర్వహించెను. యాజ్ఞికులకు భూరి దక్షిణలతో ఆ యజ్ఞములు నిర్వహించబడెను. వాటి యందు సామాన్య జనులు సైతము దేవతలను దర్శించగలిగిరి. నిర్దేశం కొరకై కృపాచారుని గురువుగా స్వీకరించిన పిమ్మట పరీక్షిత్ మహారాజు గంగాతటమున 3 అశ్వమేధ యాగములను నిర్వహించెను. యాజ్ఞికులకు భూరి దక్షిణలతో ఆ యజ్ఞములో నిర్వహింపబడెను. వాటి యందు సామాన్య జనులు సైతము దేవతలను దర్శించగలిగిరి. హరే కృష్ణ ప్రభుజీ. చదవండి ప్రభుజీ. ఇందాక ఇంటర్నెట్ పోయింది రోజు. భాష్యము. ఊర్ధలోక వాసులకు గ్రహాంతమానము సులభమైన కార్యమని ఈ శ్లోకము ద్వారా గోచరించుతున్నది. ప్రఖ్యాతిగాంచిన రాజులు చక్రవర్తులు నిర్వహించడి యజ్ఞములందు పాల్గొనటకు స్వర్గలోక దేవతలు ఈ ధరిత్రిని దర్శించుడని వారని శ్రీమద్ భాగవతమునందలి పలు వచనముల ద్వారా మనము గాంచి ఉన్నాము. అదే విధముగా పరీక్షిత్ మహారాజు నిర్వహించిన అశ్వమేధ యొక్క సమయమున కూడా ఇతర లోకపు దేవతలు యజ్ఞకారణమున సామాన్యులకు సైతము దర్శనీయులేరని ఈ శ్లోకమున మనకు విదితమవుతున్నది. భగవానుని వలనే దేవతలు కూడా సామాన్య జనుల దృష్టికి అగోచరులుగా ఉందురు. కానీ తన నిర్వహిత కారణంచే ఆ దేవదేవుడు సామాన్యుల దృష్టికి గోచరమగుటకు అవతరించు రీతి దేవతలను తమ కరుణ కారణముగా జనులను కొన్ని మార్లు గోచరించుచుండురు. స్వర్గలోకవాసులు భూలోకవాసుల చర్మచర్చువులకు గోచరింపని వారైనను పరీక్షిత్ మహారాజు ప్రభావంచే వారు ఆ రీతిగా దర్శనమగుటకు అంగీకరించిరి. మేఘములు జలములు వర్షించు రీతి రాజులు అట్టి యజ్ఞములందు విస్తృతంగా ధనమును ఖర్చు చేసేవారు. ఒక దృష్టిలో చూసినచో మేఘము నీటి రూపాంతరమై ఉన్నది, అనగా భూమిపై గల జలమే మేఘముగా మారుతున్నది. అదే విధముగా యజ్ఞములందు రాజులు వసగడి భూరి దక్షిణాలు పౌరుల నుండి గ్రహించిన శిస్తుల రూపాంతరమై ఉన్నది. వర్షము విపరీతముగా కురిసే అవసరమునకు మించి అధికమైనట్లు తోచు రీతి
రాజు వసగడి దక్షిణను కూడా ప్రజలు కోరుకున్న దానికన్నను అధికముగా ఉన్నట్లు గోచరించును. సంతృప్తి చెందిన ప్రజలు ఎన్నడూను రాజుకు విరుద్ధముగా ఆందోళన చేయ అవకాశము లేనందున రాజరికమును మార్చవలసిన అవసరము ఎన్నడూను కలగదు. పరీక్షిత్ మహారాజు వంటి వారికి కూడా నిర్దేశం కొరకై గురువు యొక్క అవసరం ఎంతేని కలదు. అట్టి నిర్దేశం లేనిదే ఎవరును ఆధ్యాత్మిక జీవనమున పురోగింపలేరు. కానీ ఆధ్యాత్మిక గురువైన వాడు ప్రామాణికుడై ఉండవలెను. అనగా ఆత్మానుభవం గోరువాడు నిజ సఫలతను పొందుటకై ప్రామాణికుడైన ఆధ్యాత్మిక గురువు దరిచేరి ఆయన ఆశ్రమమును పొందవలసి ఉన్నది. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఇంకొకటి చదువుతామా అనుకుంటే రేపు చదువుతాం. అది ఓకే చూస్తాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసవి గౌరభక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ పరీక్షిత్ మహారాజు గురించి చెప్తుండేది ఎలా యుధిష్ఠిర్ మహారాజు కూడా 3 అశ్వమేధ యజ్ఞాలు వాళ్ళు చేశారు. సో ఇది మహారాజులు చేస్తుండేది యజ్ఞాలు. ఇది సో సామ్రాట్, విశ్వానికి సామ్రాట్, అన్ని దేశాలు వాళ్ళ దీన్ని స్వీకరిస్తున్నారు అని తర్వాత చేసే ఒక యాగం. సో దానికోసం ఒక గుర్రం విడిస్తుండ్రి. సో ఎవరైనా ఛాలెంజ్ చేస్తే వాళ్ళకి ఫైట్ చేసి సో వాళ్ళని వీళ్ళ ఒక అధీనంగా వాళ్ళు స్వీకరించి సో ఈ మహారాజు చేసేది అంటే వాళ్ళు తర్వాత వాళ్ళకి ఆ కానుకనే ఇస్తుండ్రి. సో ఈ యాగాలంతా చేయాలంటే చాలా డబ్బులు కావాలి. సో వాళ్ళు ఇలాగా దొరికింది కానుక లేకుంటే ట్యాక్స్ అనేది పౌరవులు ఇస్తున్నారు. సో దాని ద్వారా తర్వాత దీన్ని వినియోగించి ఇక్కడ అంత ధాన్యాలు కావాలి, అంత నెయ్యి కావాలి. తర్వాత చేసే కార్యాలకి ఎవరు యాజ్ఞిక బ్రాహ్మణులు ఉంటారో ఎవరెవరు వస్తారో సభకి ఆ ఫంక్షన్కి అప్పుడు దానము అంత చాలా దానికి ఇది కావాలి. ఇప్పుడు ఒక చిన్న ఫంక్షన్ చేయాలంటే ఇంత డబ్బులు కావాలి. రకంగా యాగాలంటే చాలా కావాలి. అశ్వమేధ యాగాకి చాలా. సో ఇట్లా చెప్పినట్లు ఇది అంతగా ధనము కావాలి, అంత ఒక శక్తి సామర్థ్యం ఉండే వాళ్ళకి ఇది సాధ్యమవుతుంది. సో పరీక్షిత్ మహారాజు సామాన్య వ్యక్తి కాదు. సో వాళ్ళు కూడా రాజర్షి సంపూర్ణంగా శుద్ధ భక్తుడు. సో ఎలా యుధిష్ఠిర్ మహారాజు చేశారు, వీళ్ళు కూడా 3 times కురుక్షేత్రంలో చేశారు. ఇది అశ్వమేధ యాగం అని చెప్తున్నారు. సో అశ్వమేధ యాగం ఇప్పుడంతా ఇవంతా కాదు. ఇది ఏ దేశము ఎవరు కూడా అంత ప్రబలంగా లేదు ఇప్పుడు అంతా. సో అంత ఇంకొకరి పైన ఇది చేసే ఎక్కువ ఇది లేదు. వెనకాలి ఆ రాజు వాళ్ళంతా పవర్ఫుల్ ఉంటుండ్రి, శక్తియుతులు ఉంటుండ్రి. అది వాళ్ళు చేసేకవుతుంది. ఇప్పుడు ఏది లేదు. ఒక టైం రష్యా, ఇంకొక టైం అమెరికా, ఇంకొక టైం చీనా, ప్రతి ఒక్కరు ఒక దీనిగా ఉన్నారు. వెనకాలి సమయంలో మహారాజు స్పెషల్ వాళ్ళంతా దివ్య అస్త్రాల నుండి వాళ్ళంతా శక్తి పొంది వాళ్ళు ఇది చేసేకవుతుండే. వాళ్ళు ఫస్ట్గా వాళ్ళు అందరినీ తన అధీనంగా పెట్టుకోలేకవుతుండే. తర్వాత వాళ్ళు భగవంతుడు ప్రతినిధించి వాళ్ళు ధర్మ సూత్రాలు ప్రతి పౌరవులు అభ్యసిస్తారని వాళ్ళు చేస్తుంటారు. వాళ్ళు అథారిటీతో ప్రమాణంతో. సో
ఇది అశ్వమేధ యాగం అనేది ఒక ధర్మ కార్యం. దీంట్లో దాని పలికే ఒక మంత్రాలు యాజ్ఞిక బ్రాహ్మణులు కూడా అంత పరిశుద్ధంగా ఉంటుంటారు వాళ్ళు. సో వాళ్ళంతా వాళ్ళు పిలిచి చేపిస్తుంటారు. సో ఇక్కడ చెప్తుండేది ఆ ఒక యాగం, అశ్వమేధ యాగం కలియుగానికి ఇది నిషిద్ధమే. ఇది యాక్చువల్లీ ఇది మనం ఎవరు చేసేకు అవ్వదు. ఇది ఉంటాయి. అశ్వమేధం గవాలంబం దేవరైన సూతోత్పత్తి అశ్వమేధం గవాలంబం సన్యాసం ఫలపైతృకం సూతరైన దేవరైన సూతోత్పత్తి కలో పంచ వివర్జయేత్ అనే ఒక మాట కూడా ఉంది. ఈ రకంగా ఇదంతా అవసరం లేదు ఇది కలియుగంలో చేసే ఎవరికి శక్తి. ఒక రకంగా చెప్పొచ్చు కలియుగం ప్రారంభమైంది అయితే ఆ సామర్థ్యం ఉంది ఎవరికి, పరీక్షిత్ మహారాజ్కి. వాళ్ళు చేశారు, వాళ్ళు చేసే అయింది వాళ్ళకి. అంటే కృష్ణ వెళ్ళే సమయంలో కలియుగము ఆల్రెడీ స్టార్ట్. బట్ స్టిల్ వీళ్ళు రాజర్షులు అయిన కారణంగా వీళ్ళకి సాధ్యమే చేసేదానికి, లేకుంటే అది కాదు, అది ఎవరికి కాదు. సో చేసే అవసరంలే. అయితే వాళ్ళు చేసే దాంట్లో చెప్తుండేది శారద్వతం గురుం కృత్వ. సో ఒక సరైన మార్గదర్శకుడైన కృపాచార్యుల్ని స్వీకరించారు. సో ఏదైనా ధార్మిక కార్యం చేసేటప్పటికీ గురు నిర్దేశం కావాలి. పర్టికులర్లీ మన భక్తికారులను కూడా మనకి ఒక శుద్ధ భక్త ఆచార్యులుగా మేము స్వీకరించి మనం అభ్యసించాలి. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేశంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శిన అని గీతాలో కూడా మనకి భగవంతుడు కల్పించేది. ఇది చాలా అవసరం. వెనకాల ఈ యాగాలకి సఫలమయ్యేదానికి ఆ యాజ్ఞిక బ్రాహ్మణులు అని ఉంటుంటారు. వాళ్ళ పరిశుద్ధతో వాళ్ళు అంత బ్రాహ్మణత్వంలో స్థిరంగా ఉంటుంటారు. వాళ్ళు ఏది మనం బ్రాహ్మణ లక్షణాలు అని వింటాం. మనస్సు ఇంద్రియాన్ని సంపూర్ణంగా నిగ్రహించి తపస్సు సంతృప్తి చెంది వాళ్ళు త్రాణం వేదాధ్యయనం చేసి ఆ మంత్రాలను సరిగా పలికే ఇది అభ్యాసం చేసి సో అంత దీనిగా వాళ్ళు ఆ సత్వగుణంలో ఉన్నోళ్ళు వాళ్ళు దీన్ని చేస్తుంటారు. వాళ్ళు అప్పుడు ఇక్కడ చెప్తున్నారు ఎవరు దేవే యత్రాక్షి గోచర, సాక్షాత్ దేవతలు కూడా వచ్చారు చెప్తున్నారు. సో దేవతలు సామాన్యంగా వాళ్ళు వస్తేనే మాకు కనపదు. వాళ్ళు ఇలా కృష్ణుడు దేవాది దేవుడు మనకి తన ఇచ్ఛతో తన సంకల్పంతో భగవంతుడు వచ్చారు. అలాగనే ఈ దేవతలు కూడా వాళ్ళ శక్తి కూడా ఉంది వాళ్ళకి. వాళ్ళ భౌతిక జగత్లో ఉంటేనో వాళ్ళకి మాకి అగోచరలు. వాళ్ళు ఇప్పుడు చెప్పేది ఇక్కడ మనకి మేము చూసే అవ్వదు. మనకి ఈ భౌతిక ఇంద్రియాలు రాజసిక తామసిక దృష్టిలో మనం ఉన్నాము, మనకి వాళ్ళు కనపరు. సో వాళ్ళు చూసాలంటేనో వాళ్ళు వ్యక్తం అవుతే వాళ్ళు చూపితే మేము కనపచ్చు చూడొచ్చు. సో ఇక్కడ చెప్తుండేది ఈ వీళ్ళు చేసే ఒక యాగంలో వాళ్ళందరూ వచ్చారు. జనసామాన్యులందరూ కూడా కౌరవులు కూడా ఈ దేవతల్ని చూశారు అని చెప్తున్నారు. దేవ యత్రాక్షి గోచర, సామాన్యంగా కనపరు. యాక్చువల్ చెప్తారు మనం భగవంతుడు ఆరాధన చేసేటప్పుడు కూడా పూజలు ఆరతిలో దేవతా వ్యక్తులు అంతా వస్తారు అని చెప్తారు. దానికి ఆ పూజల్లో మనం అంతా ఆరతి అర్పించాక తర్వాత దేవతలకు కూడా మేము ఆ ప్రసాదము ఆ ఆరతి వాళ్ళకి ఇస్తాం. అది విధానం ఉంది. అలాంటే వాళ్ళు వస్తారు, వాళ్ళు వచ్చి అక్కడ వాళ్ళు దాంట్లో పార్టిసిపేట్ చేస్తారు వాళ్ళు అని. అంటే వాళ్ళంతా భక్తులు. సో భక్తులైన కారణంగా వాళ్ళు వస్తారు, వాళ్ళు చూస్తారు, వాళ్ళకి ఆ శక్తి ఉంది అని చెప్తారు. సో ఎనీవే సో ఇక్కడ చెప్పినట్లు దేవతలు కూడా సామాన్య వ్యక్తికి గోచరించారు. సో ఆచార్య ప్రభుపాద చెప్తారు ఇప్పుడు కూడా మనం వాళ్ళు రారు, ఇప్పుడు కూడా రారు అంటే మనకి ఇప్పుడు ఆ యాగాలు మేము చేస్తాలే ఆ విధానాలు లేవు. మా దగ్గర అంత శాస్త్ర నిర్దేశనంగా శాస్త్ర విధి పాలించేమేమో అభ్యసించే యాగాలు లేవు ఇక్కడ. దానికోసం వాళ్ళు గోచరించారు అని చెప్తారు. సో శాస్త్ర విధి ముత్సృజ్య వర్తతే కామకర్ష. శాస్త్ర విధి అనేది చాలా ముఖ్యం. అది యథార్థంగా చేయాలి. అయితే మనకి కలియుగానికి సంకీర్తన యజ్ఞం ఇది చేయాలి. ఇది మనకి ముఖ్యమైన యజ్ఞం ఇది. సో సో చాలా భూరి దక్షిణ అంటే చాలా డబ్బులు కావాలి. దానికి ఇప్పుడు మనకి కాదు ఇవంతా చేసేదానికి. మన సంకీర్తన యజ్ఞం చేయొచ్చు. చాలా సులభమైన యజ్ఞము. దీంట్లో మనం భగవంతుడి నామం జపించవచ్చు. మన బంధువులు మన ఆప్తుల్ని వెళ్ళి పిలిపొచ్చు. మన ఇంట్లోనే చేసినట్లు ఉంటాయి. లేకుంటే ఎక్కడైనా జరుగుతుంటే అక్కడ వెళ్ళి విజిట్ చేయొచ్చు. మందిరానికి ఆలయంలో పార్టిసిపేట్ చేయొచ్చు. సో ఎలాగైనా ఈ యొక్క సంకీర్తన యజ్ఞం, ఈ కీర్తన, ఈ గీత, చర్చ, ఇది లేకుంటే ప్రసాదము దీన్ని డిస్ట్రిబ్యూషన్ చేసేది. సో దీంట్లో సంకీర్తన యజ్ఞం పాలించేది మోర్ ప్రాక్టికల్. ఇప్పుడు అని చెప్తుండేది వీళ్ళు ఎస్
ఎస్ వాళ్ళు ఉత్తర తనయ ఉత్తర ఉత్తర ఆ, ఉత్త- ఉత్తర కుమార వీళ్ళు పరీక్షిత్ మహారాజు వాళ్ళ తల్లి ఉత్తర వాళ్ళ అన్నయ్య. సో వాళ్ళ వీళ్ళని వివాహం ఆడారు అని చెప్తున్నారు. సో సామాన్యంగా ఇది కాదు, ఇది సిస్టమ్ లేదు, ఇది వ్యవస్థ. అయితే అదేమైనా వాళ్ళు వేరే దీంట్లో ఉంటే ఏమో చెప్తున్నారు గోత్ర. సో అది చాలా ముఖ్యం, గోత్ర ఇది చూడాలి, దాని అనుసారంగా అది లేకుంటే వాళ్ళు వివాహం చేయొచ్చు అని ఇది చెప్తున్నారు. అలాగనే ద్రౌపది సుభద్ర కూడా చెప్పాలంటే కృష్ణ తండ్రి వసుదేవుడ సహోదరి కుంతిదేవి. సో అర్జున వాళ్ళ పుత్రుడు. సో అలాగా వాళ్ళు వివాహం అయింది అని చెప్తున్నారు. సో తర్వాత వాళ్ళ పుత్రులు నలుగురు పుత్రులు జనమేజయ ఎలా ఇప్పుడు పరీక్షిత్ మహారాజు మనం వినేది భాగవతము శుకముని చెప్పారు వాళ్ళు. అలాగనే మనకి మోస్ట్లీ వర్షన్ దొరికేది మహాభారత ఈ వైశంపాయనముని జనమేజయుడికి చెప్పింది ఇట్లా అనుకుంటాను. సో జనమేజయ ఇది అంతిమైన పరీక్షిత్ మహారాజుది శాపం వచ్చినాక వాళ్ళకి చాలా ఇదవుతుంది. పరీక్షిత్ మహారాజు స్వీకరించుతారు, అయింది నాది భగవంతుడి సంకల్పం, నేను ఇంకా దేవం త్యజించాలి. అయితే ఇది జనమేజయ లేదు, ఇది అధర్మం, ఇది నా తండ్రి రాజర్షి. సో ఇది వాళ్ళది శుద్ధ భక్తుడు, వాళ్ళదేమీ తప్పలేదు. ఆ వ్యక్తి ఎవరు ఆ శృంగి చేసిన కారణమున ఒక సర్పం వచ్చి వాళ్ళు వధించారు, నేను సర్ప కులాన్నే నాశనం చేస్తాను అని ఒక సర్పయజ్ఞము ఆచరించారు చెప్పారు. సో వాళ్ళు చేస్తుండే దీంట్లో ఆహుతిలో అంత లోకాలు అంత గ్రహాల నుంచి ఆ సర్పాలకి అది పడుతుండేనే చెప్తారు. సో అప్పుడు ఐ థింక్ ఒక టైం వీళ్ళందరూ వస్తారు, గొప్ప గొప్ప వ్యక్తులు వచ్చి ఋషిమునిలు వాళ్ళు కోరుతారు, లేదు ఇది చేసేది సరికాదు, ఒక సర్పము తక్షకుడు చేసిన దానికి మీరు అన్ని సర్ప కులాన్నే నాశనం చేసేది సరికాదు. అది భగవంతుడి సంకల్పంతో ఈ సృష్టిలో అన్ని జీవులు ఉన్నారు, వాళ్ళ కోరికలు పూరించడానికి వాళ్ళు ఉన్నారు. సో వాళ్ళ ధర్మం వాళ్ళు పాలిస్తున్నారు వాళ్ళు ఉండే దీంట్లో స్థితిలో. సో మీరు దాన్ని ఇదంతా ప్రతి ఒక్కటి కృష్ణుడు సంకల్పం ఇచ్చిందని మనకి బోధించినాక వాళ్ళు ఉపదేశం, అంత గొప్ప గొప్ప వ్యక్తులు చెప్పారు, ఋషిముని చెప్పారు అని వాళ్ళు ఆ సర్పయాగాన్ని నిలిపేస్తారు. అప్పుడు చెప్పేది వీళ్ళు కూడా ఉన్నారు, ఎవరు వేదవ్యాసుడు కూడా ఉంచి వాళ్ళు తర్వాత కొంత వాళ్ళకి మహాభారత యుద్ధం గురించి ఫస్ట్ గా చెప్తారు. తర్వాత వైశంపాయన తన శిష్యుడికి వాళ్ళు ఆదేశం ఇచ్చేది, నువ్వు డీటెయిల్ గా మహాభారతం ఈ జనమేజయుడికి చెప్పు అని. సో అదైన తర్వాత వాళ్ళు పరీక్షిత్ మహారాజు చూడాలి అని ఒక కోరిక, నా తండ్రి ఇంకొక టైం నేను చూడాలి అని. సో వాళ్ళు చూసే వాళ్ళు ఆల్రెడీ పరీక్షిత్ మహారాజు దేహం త్యజించి భగవద్ధాం చేరారు దివ్య దేహంతో. అయితే వేదవ్యాసులు మరలి వాళ్ళు పిలిపించి వీళ్ళకి వాళ్ళ ఒక దర్శనం మరలా ఇచ్చారు అని కూడా ఇక్కడేమో వింటున్నాం. సో జనమేజయుడు కూడా ఒక రాజర్షి అని చెప్తారు. సో వెనకాలి మహారాజులు వాళ్ళు కార్యనిర్వహణ చేస్తుండ్రి. తర్వాత అలాగనే వాళ్ళ సమంగా ఉండే ఒక పుత్రుడు వాళ్ళు తయారు చేస్తుంటారు. సో మహారాజు వాళ్ళు ఒక రాజర్షి ఋషి రాజు మహారాజు రెండు కూడా వాళ్ళు ఋషి భావ్ వాళ్ళ ఉంటుంటారు. వాళ్ళు చెప్తాడు ఈ జనమేజయుడు కూడా ఒక రాజర్షిని అని చెప్తారు. జనమేజయ ఇంకేది పాయింట్స్ ఇక్కడ డీటెయిల్స్. హరే కృష్ణ, ఎవరైనా చెప్తారా జనమేజయుడు గురించి? జనమేజయుడు సర్పయాగం చేసినప్పుడు ఆస్తికుడు అని ఒక ఋషి, ఆయన తండ్రి జరత్కారు, తల్లి కూడా జరత్కారు, ఇద్దరిది ఒకటే పేరు ఉంటుంది అనమాట. ఆ మహాముని వచ్చి జనమేజయుడిని యజ్ఞంలో, ఇప్పుడు వామనావతారంలో ఎలాగ వామనుడు బలిని దానం అడుగుతారో అలాగే దానం ఏమిటి అంటే ఈ సర్పయాగాన్ని ఆపమని చెప్తారు. ఆపమని చెప్తే అప్పుడు మరి అలా ఆపితే ఎలాగా అంటే ఇది ఆపకపోతే నాగజాతి అంతటిని నాశనం చేసేస్తారు, అది పాపం మళ్ళీ మీకే తగులుతుంది, అందుకని వద్దు ఆపమంటే జనమేజయుడు ఆపేస్తారు. ప్రభుజీ కొంచెం చేర్చమంటారా? చెప్పండి. ఆ జరత్కారువు అనే స్త్రీ వాసుకి చెల్లెలు ప్రభుజీ. ఆమె తన పేరు గల వ్యక్తినే చేసుకోవాలని చెప్పి ఆ జరత్కారు ప్రపంచమంతా వెతికి
ఆ జరత్కార వాసుకి చెల్లెల్ని పెళ్లి చేసుకుంటాడు. తన పుట్టింటి అంతా నాశనం అయిపోతుందని చెప్పి తన కుమారుడైన అస్థీకుణ్ణి పంపిస్తుంది ఆమె. తక్షకుడు పడిపోతుంటాడు అనమాట. తక్షకుడు వెళ్ళి ఇంద్రుడిని శరణ్ అడుగుతాడు. అప్పుడు తక్షక అవాహయామి అని ఋత్వికులు పిలుస్తుంటారు. తక్షకుడు ఇంద్రుడిని వెంటే ఇంద్రుడు శాలువాకు చుట్టుకొని ఉంటాడు. ఇంద్రునితో సహా పడిపోని అని చెప్పేసి వీళ్ళు ఆహ్వానిస్తారు. అప్పుడు సరిగ్గా అస్థీకుడు వచ్చి నాకు ఇది ఆపండి అంటారు అనమాట. అది ఆపేదానికి కూడా ఒక సూతకం జరిగింటుంది ఆ ఋత్వికుల్లో ఒకరికి. అందుకని సర్పయాగం మధ్యలో భగ్నమైందని కూడా చెప్పుకుంటారు. హరే కృష్ణ ప్రభుజీ. తెలిసి ఎప్పుడో చదివింది చెప్పాను ప్రభుజీ. తర్వాత అసలు ఇది ఇలా చేసిన తర్వాత యాగం ఏది కూడా మధ్యలో ఆపకూడదు అనమాట. అందువల్ల ఈయనకి ఒక దీర్ఘ వ్యాధి వస్తుంది జనమేజయుడికి. అప్పుడు దానికి నివారణోపాయం ఏమిటి అంటే, నువ్వు మహాభారత చరిత్ర మొత్తం అంతా వినాలి, అది చాలా పరమ పవిత్రమైన కావ్యము అని చెప్పి జనమేజయుడి ద్వారా చెప్పిస్తారు. ఆ చెప్పించిన తర్వాత కూడా ఆయనకి ఏమిటంటే ఆ వ్యాధి యొక్క ఇంకా ఏవో మచ్చలో ఏవో 3 ఉండిపోతే అప్పుడు వేదవ్యాసుని ఆయన అడుగుతాడు ఆ సందేహాలు తీర్చమని. వేదవ్యాసుడు ఆ సందేహాలు తీర్చిన తర్వాత జనమేజయుడు అంటే పూర్తిగా స్వస్థుడవుతారనమాట. అంటే యాగం ఎప్పుడు కూడా పూర్తి చెయ్యాలి కానీ మధ్యలో ఆపకూడదు. ఆపితే దానికి పాపం జరుగుతుంది అని. ఓకే. మహాభారత చాలా చరిత్రలోగా చరిత్ర. ధన్యవాదం మాతాజీ. చాముండేశ్వరి మాతాజీ ధన్యవాదాలు. అయ్యో, మీరు ధన్యవాదాలు చెప్పకూడదు ప్రభు. మీరు గురువు, మేము శిష్యులు. ఏదో మాకు తోచింది, మాకు తట్టింది మేము చెప్తాం ప్రభు. గుర్తుండేది చెప్తున్నాం ప్రభుజీ. మళ్ళా తప్పులు ఉన్నాయేమో కూడా ఒకసారి మళ్ళీ చూసుకోవాలి. కానీ ఖచ్చితంగా జరత్కారు కుమారుడు, ఆమె వాసుకు చెల్లెలైనందుకు నాగజాతి పోతుందని పంపిస్తాను. అది విన్నాను నేను. అదే ఇంద్రుడికి కూడా వాళ్ళు సైతము వాళ్ళు తక్షకుడు నేను చదివినప్పుడు అది సింహాసనాన్ని చుట్టుకున్నాడు తక్షకుడు అని. ఏదైనా వాట్ ఎవర్ ఇట్, ఇంద్రుడికి కూడా ప్రాణగండం వచ్చేస్తుంది ప్రభుజీ అక్కడ. అప్పుడు చాలా మంచి విషయాలు చెప్పారు. చాలా పవర్ఫుల్ యజ్ఞాలు అంత ఉచ్చారణాలు, వేద మంత్రాలకి చాలా ఇది శక్తి కూడా ఉంది. అంటే దాని పలికే వీళ్ళు అంత పవిత్రంగా అంత ఇది ఉంటుంది దానికి. హరే కృష్ణ ధన్యవాదాలు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు.